ปุ๋ยก็ ปุ๋ยหยังแผน ฮะ ปุ๋ยหยัง ขี้ควาย บ่ กับหญ้า หญ้าเพียงเงี้ยว นี่หญ้ามันท่วม อ๋อ ว่าสิก็เอารถไถน้อยอะมาไถ ปีนซ้ายปีนขวาอยู่ นึกว่าสิบ่ได้เข้าเลย อ๋อ นี่ หญ้าน่ะ นี่ได้หญ้าไม่ไหว เข้าไป ก่อนนะ นี่ หญ้าน่ะ ไถไปก็บ่ได้แล้วนี่ บ้านเนี่ย เขาโลเคลียร์เอานะ บ้านเขา ดำได้ทับไปเก่า ไถหน้ามีน้ำ น้ำมาผ้าไว้เนี่ย ถ้าบ่มีระบาย เสื้อชุดนี้มันจ้างสิ ชุดนี้ละดิ เอาเป็นเขาดำเนี่ยมันละก่อน ห่วงเยอะ เออ ดำเอา เบิ่งได้มิดพี่น้อง เบิ่งมิดเขาด้วยเหรอ เกี่ยวเขาได้พี่น้องมัน ม่วนซื่นหัวเสียวกัน บรรยากาศก่อนจะเถียงพี่น้อง เมนูหยังวะเนี่ยนะ ตอนเถียงนะ แกงกะปูใส่ผักขี้ขม ใส่ผักขี้ขม โอ้ อยู่หัว เออ ไปพี่น้อง บดไว้แล้ว กะปูก็ได้ ผักกะเดา ขึ้นไปต้อยเอา ไปเอา ไปต้อยเอา เออ ไปแม่นเอาเด้อ ขึ้นบ่ได้มื้อแลงเนาะ นี่ละ นี่โพนนี่ละ ห่วงเยอะอีหลีเด้เนี่ย เขา เบิ่งอ่ะ เขาอ่ะ งามพี่น้อง เออ แจ๋วแผน เออ โอ้ มาแล้ว โอ้ โอ้ ดารามาละ ดารามีคนหนึ่งแล้วพี่น้อง เออ มาแล้ว ขาดบ่ได้บ้านนี่ ครบทีมแล้วบ้านนี่ ดารา ผู้ร่วมรายการเฮา ทีมเฮาพี่น้อง สองคนบ้านนอกพี่น้อง ลงมาแล้วพี่น้อง ใส่หมวกลงมาแล้ว หมวกเก็บ พระเอกเด้อน่ะ พระเอกเด้อน่ะ พระเอกเยอะเด้อน่ะ อันนี้รองพระเอกเด้อนี่ แผน แม่นบ่ แม่น รองพระเอก พระเอกเยอะมาแล้ว นางเอกยังหาอยู่ นางเอกยังติดตามอีกอยู่ ยังรอคอยอยู่วะ มื้อใดแล้วสิไปง้อนางเอกมาวะ มื้อแล้วเขาสิมา เฮ้ย มาหาเติม เออ เออ คุณแล้วเข้าแล้วบ่จัก นางเอกมันจะมา เออ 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 ไปหาผู้สาวบ่วะนี่ ไปเข้าบ่ ตาเข้า ว่าสิจักรยานไปหา นำมาเกี่ยวเข้า ได้กบอยู่อ่ะ ไม่เคยดิ ได้อย่างเนี้ย มื้อตอนเที่ยงนี่แกงกะปูใส่ผักชีขมเนี่ย แกงแซ่บๆเนาะ แกงแซ่บแล้ว ไหน คั่วใส่ผักชี แม่น เอาแผน โอ้ย เดี๋ยวสิเดี๋ยวจำมา เข้างามอะ บรรยากาศพี่น้อง พอหอมปากหอมคอพี่น้อง เอาไว้เอาอีกช็อตหนึ่งพี่น้อง เดี๋ยวจะพาขึ้นไปเฮ็ดกิน มื้อนี้มีเมนูแบบธรรมชาติคือเก่าแล้ว กะปูแหน่ ไปทางแหน่ล่ะพี่น้อง หลายอย่าง แนวกินธรรมชาติ ผักกะธรรมชาติพี่น้องเอ้ย ผักกะเดา ผักสะเงียง เสร็จแล้วผักสะเงียงอยู่นี่มีอยู่บ่วะ มันเห็นอยู่นี่ อยู่หั่นบ่ฮะ เนาะ หลายอยู่พี่น้อง กะสิแล้วแล้วพี่น้องเฮานี่ กะสิแล้วแล้ว บ่หลายดอก เหลือย่อมหนึ่ง เหลือย่อมหนึ่ง เอาบรรยากาศไว้ส่ำนี้ก่อนพี่น้อง เอาจะขึ้นไปเฮ็ดกินกับข้าวบ้านนี่ นี่ ถ้าชอบก็อย่าความโฆษณานะพี่น้อง เพื่อเป็นกำลังใจให้คุณแผน ได้มีเงินซื้อห่วงเข้า เบิ่งโฆษณาให้จบพี่น้อง มักห่วงเข้าอยู่เด้ เออ ห่วงเข้า เนี่ย ห่วงเข้า มักห่วงเข้าน้อง ไปเอาผักกะเดาพี่น้อง ไปเอาผักกะเดา และผักกาด ทานยางพี่น้อง สู่เส้นทางเอาผักกะเดา อ้ เออ แฟน ใส่ยอดอ้อมมันนะ หมูแดงบ่ ต้นข่อยเนาะแผ่นเนาะนี่เนาะ อันนี้มีประโยชน์ มันคือเอาไว้หะเล็บพี่น้อง หะเล็บ นี่แหละ โบราณ โอ้ เป็นแต่มีป่าเลยเนาะ มีเนาะ ขอใหญ่ เบิ่งเด้อ มันลมบ่ งั้นเอาพวกนั้นก็พอแผ่นนะ เอางานั้นก็พอนะ โอ้ แม่นปะ พอเนาะ สูงบ่แผ่น อยู่ไส เอ้ย มี นี่ล่ะ หางมดแดง ใส่ก้อยปลาพี่น้อง ใส่ก้อยปลา แซ่บพี่น้องเอ้ย ไป จับมาเบิ่งอีกเทื่อหนึ่งพี่น้องบัด พอดีไหมน้องแฟน พอดี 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 โอ้ แล้วยังมีมดแดงอยู่บ่ มันก็มีเนาะ อุ้ย มี เอาอีก อ๋อ โอ้ หางมดแดงในแผ่นนี้ เอา เออ เอางาน้อยมัน พอดีบัดนี้ ไป ไป พอดีแล้ว ไป เออ โอเค ผักบัว ต้นหอม หอมชี หอมหยัง เขาฮ้องว่า ชีลาว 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 เออ ใส่แกง อะไรชี โอ้ ลืมเก็บหอมกุ้งมาเนาะ โอ้ มื้อเช้านี่พี่น้อง ข้าวคั่ว บาดนี้ เออ เกลือ เกลือ เกลือปลาแดก นี่ บาดนี้ นี่ ปอกกระปู กระปูที่ใส่ เออ ใส่พี่น้อง เดี๋ยว โอเคเลย ปอกกระปูว่า เออ ปอกกระปู เออ ภาษาหยอเขาพูดคุยกันแบบนี้พี่น้อง เป็นสไตล์แบบนั้นแหละ หยอ เออ ถ้าคนไทยก็อันหยัง เปลือกกระปู แกะกระปู ปอกกระปูพี่น้อง มา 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 โบราณพี่น้อง ปอกกระปู เฮ้ย รุ่นนี้มีเห็นอยู่วะ บ่แม่นตะปูเด้พี่น้อง กระปู เพื่อโบราณพี่น้อง ใส่เบิ่งดู มีเหล็กอยู่บ่นะ ฮะ มีเหล็ก หาเหล็กเบิ่งดู เอาแปง สมัยตะกี้ เอาแปงได้อยู่บ่ ถ้วยโบราณพี่น้อง ถ้วยแต่รัชวงศ์มิง สมงพิงบ่น้อง เบิ่งกระปูหรือเปล่า ใส่ นี่ อ่องมันก็ได้ ปอกกระปู เออ พี่น้องนะ เพราะว่าปอกกระปู คลิปนี้หาอย่างเดียวพี่น้อง แซ่บนัวหัวม่วนพี่น้อง แซ่บนัวหัวม่วนพี่น้อง บรรยากาศพี่น้อง โอ้ย นั่งซาด บรรยากาศลูกทุ่งพี่น้อง บรรยากาศโบราณแบบนี้แหละพี่น้อง ขึ้นจากไฮ่จากนาแล้วก็นอนปอกนอนเป เซาเมื่อย เซามีแฮงพี่น้อง เฮ็ดอยากเฮ็ดกินหู แกะกระปูพี่น้อง ถ้วยรัชวงศ์มิงพี่น้อง แม่น เบิ่งเอาพี่น้อง เออ สิเอาแปงมา เอาเหล็กอีกดอกพี่น้อง เออ ถ้าแกงไปก็บ่แตกเด้ อ๋อ ถ้าแม่นแล้วช่วยแกงน้ำพริกกันเด้ อ๋อ เออ พวกเมียหั่นน่ะ บ่ เออ อีหลี โอ้ เพิ่นเว้าดอกว่า ช่วยแตกน่ะ เออ มึงเฮ็ดจั่งใดพุ้นแหละ เขาจำบ่ได้หรอก อ๋อ คันช่วยแตกก็ยังแตกเลยบ่ ไหว มีเฮือนเลยบ่ไหว งานเข้าแล้ว เออ บ่ได้กินข้าวเลยบัดนี้ เออ เอาคัด เอาพี่น้อง กระปู ปูนาธรรมชาติ มะกอก ผัก มะกอกก็เสียเห็ด นี่มะกอก เออ แบ่งกัน มะกอกสุกดิบ ตำดิบมันแซ่บ บ้านเฮาน่ะ ตำดิบแซ่บพี่น้อง เออ อันนี้ป่น กินกับผักกระเดา จะเป็นเมนูให้ เออ พื้นบ้านโบราณโบราณพี่น้อง เครื่องปรุงก็บ่มีหยังมากมายพี่น้อง แกะกระปู แกะกระปูอะ เดี๋ยวเขาเห็นแล้ว เสียงรถเกี่ยวพี่น้อง เด้อ เด้อ มากินข้าวนำกันเด้อ เนี่ย เมนู เมนูโบราณพี่น้อง แกะกะปู เดี๋ยวบัด แต่ที่ช่างนี่ตั้งแต่แนวเป็นเจ้าอีกพวกเราเด้อ เดี๋ยวเพิ่นเฮ็ดเนี่ย เอาบ่วงลง ตักกระเดียว ตักกระเดียว ป้าเลย เจ้าอีสามกับดิบบ่ ตัวน่ะ เพิ่นจะป่นกะปู กินผักกระเดา มากินส้ม คือผม เบิ่งแยกกันรถ ผู้ใดเสียผู้นั้น นั่นล่ะล่ะ บ่ ผู้ เข้าครัวเข้ามา เริ่ม เราก็จะจบ ดิบเด้อค่ะ ดิบ อ๋อ ดิบ ดิบ นี่คือดิบ ดิบครับ ดิบ สดสด บ่วงค่อยเหรอ สด มีบ่วงเอามาเพียง ดิบ จอบนี่ โอ้ อย่าฆ่ากันได้ พาได้อย่างนั้นนะ ครับผม ของแท้ โอ้ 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 อาวุธครบ ผ้าขอ ปลาแดกปลาเลย ปลาหมักหรอปลา ต้องเผ็ด บ่ออกเสียง ย่านเพิ่นเขาเยอะยัง เอาเห็นบ่ ปลาแดกสดเนาะ ได้เยอะกว่าตั้งเลย เบิ่งเอา ใครสิบริจาคก็บริจาคมาโลด รวม ทุกข์ยากปากหมองพี่น้อง อ้าว วันขนมวัน พอ น้องพริกบ่ใส่เลย แล้วก็แดกพี่น้อง ว่าตำให้เธอดู แห้ง โอ้ย หวานนี่บ่ได้คั่วมา เอาเดี๋ยวสิละ มะนาว มะนาวนี่แหละ มะพริกกำลังสุก กำลังเกิดอยู่เลย โอ้ย มะขาม มะนาว มะกอกที่บ้าน นี่มะขามนี่ เอาใส่ นี่ยาเสียง ตำมะขาม เพื่อกระปูที่จอดเลย ผู้ใดเคยได้กิน นั่น โอ้โห ตำมะขามที่ใส่กระปูเลย ไว้ พี่น้องอาหารกินฮอตเอง ไปเจ้ากับป้าเลยก็มีทั้งขาม ปลาแดก เนี่ย ตำดิบ ตำดิบพี่ๆ โอ้ เอามะขามผัดตำเพิ่ม ก็บอกใส่มะขาม ใส่มะกอก พี่น้อง เมนูนี้แซ่บแน่นอนพี่น้อง มากินข้าวนำกันพี่น้อง ดิบๆ เด้อ แซ่บ ขึ้นจากเถียง กับเมนูตำปู ตำสุก มีฮอดสุกฮอดดิบพี่น้อง ป่นปู ออกมากับ เอาใส่ คันกินบ่เบิดนี่ พ่อเมือกินเฮือนพุ่น บ่ยังทั้งเม็ด หาใส่ได้เลย อ้าว พี่น้อง ตำเสือ แซ่บๆ คลิปนี่ เพิ่นเฮ็ดให้กินพี่น้อง คนละครกเลยพี่น้องมื้อนี้ ว่าเมนูใดสิแซ่บ ปุ๋ยก็ ปุ๋ยหยังแผน ฮะ ปุ๋ยหยัง ขี้ควาย บ่ กับหญ้า หญ้าเพียงเงี้ยว ติดหญ้ามันท่วม อ๋อ ก็เลยก็เอารถไถน้อยอะมาไถ ปีนซ้ายปีนขวาอยู่ นึกว่าสิบ่ได้เข้าเลย โอ้ นี่ นี่ หญ้าน่ะ นี่ได้หญ้าไม่ไหว เข้าไป เออ ก่อนนะ นี่ นี่ หญ้าน่ะ ไถไปก็บ่ได้แล้วนี่ บ้านเนี่ย โคโลเคลีเอานะ บ้านเขา ดำได้ทับได้เกา ไถหน้ามีน้ำ น้ำมาผ้าไว้เนี่ย ถ้าบ่มีระบาย เจ้าซุมนี้มันจ้าสิ ซุมนี้ละสิ เอาเป็นข้าวดำเนี่ยมันละก่อน ห่วงเนี่ย เออ ดำเอา เบิ่งได้มิดเนาะ เบิ่งมิดเข้าด้วยเหรอ เกี่ยวเข้าได้พี่น้องมัน ม่วนซื่นหัวเซวกัน บรรยากาศก่อนจะเที่ยงพี่น้อง เมนูหยังมื้อนี้นะ ตอนเที่ยงนะ แกงกะปูใส่ผักขี้ขม ใส่ผักขี้ขม โอ้ อยู่หัว เออ ไป เนาะ กดไว้แล้ว กะปูก็ได้ ผักกะเดา ขึ้นไปต้อยเอา ไปเอา ไปต้อยเอา เออ ไปแม่นเอาเด้อ ขึ้นบ่ได้มื้อแลงเนาะ นี่ นี่ละ นี่โคนนี่ละ ห่วงใหญ่อีหลีเด้เนี่ย เข้า เบิ่งอ่ะ เข้าอ่ะ งามพี่น้อง เออ แจ๋วแผน เออ โอ้ มาแล้ว โอ้ มา โอ้ โอ้ ดารามาละ ดารามีคนหนึ่งแล้วพี่น้อง เออ มาแล้ว ขาดบ่ได้บ้านนี่ ครบทีมแล้วบ้านนี่ ดารา ผู้ร่วมรายการเฮา ทีมเฮาพี่น้อง สองคนบ้านนอกพี่น้อง ลงมาแล้วพี่น้อง ใส่หมวกลงมาแล้ว หมวกเก็บ พระเอกเด้อเนี่ย พระเอกเด้อเนี่ย พระเอกเยอะเด้อเนี่ย อันนี้รองพระเอกเด้อนี่ แผน แม่นบ่ แม่น รองพระเอก พระเอกเยอะมาแล้ว นางเอกยังหาอยู่ นางเอกยังติดตามอีกอยู่ ยังรอคอยอยู่วะ มื้อใดแล้วสิไปง้อนางเอกมาวะ มื้อแล้วเขาสิมา เฮ้ย มาหาเติม เออ เออ คนแล้วเข้าแล้วบ่จัก นางเอกคนเดียวมา เออ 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 ไปหาผู้สาวบ่วะนี่ ไปเข้าบ่ ตาเข้า ว่าขี่จักรยานไปหา นำมาเกี่ยวเข้า เออ ได้กบอยู่อ่ะ ไม่เคยดิ ได้อย่างเนี้ย มื้อตอนเช้านี่แกงกะปูใส่ผักขี้ขมเนี่ย แกงแซ่บๆ เนาะ แกงแซ่บแล้ว ไหน คั่วใส่ผักชี แม่น เอาแผน โอ้ย เดี๋ยวสิเอาจำมา เข้างามอะ บรรยากาศพี่น้อง พอหอมปากหอมคอพี่น้อง เอาไว้เอาอีกช็อตหนึ่งพี่น้อง เดี๋ยวจะพาขึ้นไปเฮ็ดกิน มื้อนี้มีเมนูแบบธรรมชาติคือเก่าละ กะปูแน่ ไปทางแน่ละ พี่น้อง หลายอย่าง แนวกินธรรมชาติ ผักกะธรรมชาติพี่น้องเอ้ย ผักกะเดา ผักสะเงง เสร็จแล้วผักสะเงงอยู่นี่มีอยู่บ่วะ มันเห็นอยู่นี่ อยู่หั่นบ่ฮะ เนาะ หลายอยู่พี่น้อง กะสิแล้วแล้วพี่น้องเฮานี่ กะสิแล้วแล้ว บ่หลายดอก เหลือย่อมหนึ่ง เหลือย่อมหนึ่ง เอาบรรยากาศไว้ส่ำนี้ก่อนพี่น้อง เฮาจะขึ้นไปเฮ็ดกินกับข้าวบ้านนี่ นี่ ถ้าชอบก็อย่าข้ามโฆษณานะพี่น้อง เพื่อเป็นกำลังใจให้คุณแผน ได้มีเงินซื้อห่วงเข้า เบิ่งโฆษณาให้จบพี่น้อง มักห่วงเข้าอยู่เด้ เออ ห่วงเข้า เนี่ย ห่วงเข้า มักห่วงเข้าเนาะ